더워요, 여러분. 안녕하십니까? 와, 갑자기 며칠 사이 날씨가 무슨 거의 여름 됐는데. 그러니까 오빠 지금 반팔 입었어요. 반팔. 이렇게 추위 탄 사람이. 저도 이거 입고 나왔는데 안 될 것 같아가지고 그냥 벗었어요. 이제 저희가 한국을 곧 떠나는데 저는 3년 만에 터키를 가고 니다도 3년 만에 터키를 가게 되는데 저희가 이제 가면 빈손으로 갈 순 없잖아요. 그러니까요. 저는 친척이 많거든요. 그래서 오늘 엄청 많은 쇼핑을 할 것 같습니다. 친척들이 한국 화장품에 약간 관심이 있는 것 같아요. 엄청. 오늘 어디 갑니까? 또 홍대 가는데요. 또 홍대. 왜냐면 괜찮은 좀 가격도 착하고 브랜드 괜찮은 거 거기 있으니까. 그래서 일단은 가서 제품을 사도록 하겠습니다. 오랜만에 나오니까 좋아? 아니지, 이틀 만에 나왔지. 최소 1m의 안전거리를 네. 확보하여 주시기 바랍니다. 즐거운 쇼핑 되세요. 감사합니다. 되게 싸더라고. 와, 오늘 길에 사람 엄청 많다. 진짜 여름보다 더 더운 것 같아요, 지금. 선물 좀 샀고 나 길거리도 샀는데 여기 있어. 짜잔. 너무 예쁘죠? 니다. 어? 왜 옷 꾸며달라는 거 안 꾸며줬어? 할 거야. 그러면 오늘도 만약에 해준다 했잖아, 지금. 안 해주면 어떻게 할 거야? 뭐, 어떻게. 오빠 어떻게 할 거네, 내가 하면. 만약에 오늘 12시 지나기 전에 꾸며주면 내가 옷 하나 또 사줄게. 근데, 약속? 근데 만약에 안 꿈에잖아? 그럼 오늘 샀던 옷 압수야. 시간 맞춰야지. 아, 시간 맞추면 안 돼. 알람 맞추면 안 돼. 알람 맞추면 당연히 하지. 알람 안 하고. 왜? 알람 안 하고 하면 무조건. 좋았어. 저희가 이제 살 거는 거의 다 산 거 같은데 원래는 석촌호수로 갈라 했어요. 근데 니다가 사람 너무 많다고 다음 편 일요일이잖아. 일요일에 푸른 날씨 너무 좋고. 아, 오늘 좀 많이 꾸며 입었네요? 이 옷 기억 안 나? 무엇이든 물어보살. 무보살 나갔던 그거야? 귀걸이만 달라. 아, 이거 무보살에 나왔던 옷이에요? 어. 귀걸이만 달라. 오, 무거워, 무거워. 선물들 무거워. 아, 오늘. 다음에 갈 땐 이만큼 안 살 거야. 여기. 이쁜 쓰레기. 이쁜 쓰레기. 너무 짧게 왔다. 짧게 끝나죠. 벌써 떨어지기 시작했어, 나. 우리 많이 났을 때 집에 있었으니까. 오, 먹고 다 떨어졌어, 여기는. 아. 우와. 오, 예쁘다. 예쁘지. 소리는 왜 내요? 소리는 왜 내는 거예요? 터키 갈 날 23일 남았어. 23일? 이제 얼마 안 남았는데 저희 이제 갈 때 동안 준비하고 캐리어 한 3개 들고 갈 것 같아요. 그래서 큰 거 두 개랑 작은 거 두 개 하나랑 백팩 하나랑 선에서 들고 가는 거 하나 다섯 개 이렇게 해서 이제 준비할 건데 제가 캐리어를 정리하고 싶어도 아마 정리해도 다시 다 뺄 거예요. 그래서 저는 캐리어 안 건들 겁니다. 우리 한번 다 해서 갔어야 되는데.
다 있어. 다음 주에 가자. 오늘은 영상 여기까지 밖에서 찍을 것 같고, 요즘 영상을 더 길게 찍고 싶은데 사람들 너무 많으니까 막 사람들이 자꾸 쳐다봐요. 어, 맞아요. 와, 이게 벚꽃 뭐야? 와, 아, 벚꽃만 보면 막 달려가네. 효과음이야? 나 머리 많이 길었어. 아, 많이 길었어요. 근데 밑에 다 잘라야 돼요, 여기. 싫어. 지금 다 상해가지고. 아니야. 그랬었는데? 저희 아침에 나오기까지만 해도 분명히 이 다 핑크였어요. 어, 핑크였는데 지금 벌써 다 저... 떨어지고 초록색. 제가 벌써 나왔네요. 그니까 이거 아침에 갈 때 다 어, 더워. 벚꽃이었는데? 와, 잠깐 몇 시간 사이에 벌써. 와, 빠르다. 빠르다. 자, 오늘 안 가면은 끝이네. 내일 되면 다 떨어지겠다 진짜. 맞아 맞아. 오빠 머리. 이거 자꾸 제 머리래요. 여기 오빠 머리. 아 씨. 여러분, 오늘 산 귀걸이입니다. 너무 예쁘지 않아요? 저는 주얼리 촬영할 때 항상 목이 길어서 킹고를 더 잘 어울린다고 말하더라고요, 사람들이. 그래서 이렇게 한번 이렇게 샀는데 너무 예뻐. 아직 한쪽만 꼈어요. 나 이거만 쓸 것 같은데? 이거 봐봐요. 까꿍.
And how careless we be. Yeah. All day and all night, we'd stay up. It felt so right. We were.